వెల్కమ్ టు ఎన్ఆర్ ప్రాపర్టీస్. ప్రజెంట్ మనకు ఒక మంచి లొకేషన్లో కొన్ని ఓపెన్ ప్లాట్లు సేలింగ్కి వచ్చాయండి. ఓపెన్ ప్లాట్ అయినా అమ్ముతాము, అలాగే ఇండిపెండెంట్ హౌసెస్ అయినా కట్టిస్తాము. సో టోటల్గా 4 ప్లాట్లు అవైలబుల్లో ఉన్నాయండి. చాలా మంచి డైమెన్షన్తో ఉన్నాయి. సో 66 గజాల ప్లాట్ ఒకటి ఉందండి. నార్త్ వెస్ట్ కార్నర్ ప్లాట్ అండి ఇది. సో డైమెన్షన్ కూడా చాలా బాగుంటుంది. 22/27 డైమెన్షన్ ఉంటుంది. అలాగే నార్త్ ఫేసింగ్ ప్లాట్ ఒకటి ఉందండి. 75 గజాల ప్లాట్ అండి ఇది. 25/27 డైమెన్షన్ ఉంటుంది. అలాగే వెస్ట్ ఫేసింగ్ ప్లాట్లు 2 ఉన్నాయండి. సో 14/40 డైమెన్షన్ ఉంటుంది. టోటల్గా 63 గజాల ప్లాట్ అండి ఇది. అలాగే ఇంకో ప్లాట్ వచ్చేసి వెస్ట్ ఫేసింగ్లో ఉంటుంది. ఇది కూడా 14.5/40 డైమెన్షన్ ఉంటుంది. టోటల్గా 63 గజాల ప్లాట్ అండి. ఈ ప్లాట్లలో మీకు నచ్చినట్టు ఇండిపెండెంట్ హౌస్ కట్టిస్తామండి. ఉప్పల్ నియర్ బై చింగిచర్లలో ఉంటుంది. మంచి ప్రైమ్ లొకేషన్లో ఉంటుంది. సో ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు మా వీడియోస్ కింద డిస్క్రిప్షన్లో మొబైల్ నెంబర్ ఉంటుంది, కాల్ చేయండి, మరిన్ని డీటెయిల్ తెలుసుకోండి. అలాగే ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.